నా బ్రతుకు దినములు లెక్కింప నేర్పుము. దేవా ఈ భువిని వీడు గడియ నాకు చూపు. ఇంకొంత కాలమయ్యా, ఇంకొంత ఆయుష్ నాకు దయచేయవా. ఆయుష్ నేను దావీదు వలె ఉండాలనుకుంటున్నానయ్యా. నన్ను క్షమించు, నేను ఇన్ని రోజులు సౌలుగా నేనున్నాను సమయము అయ్యా. నా బ్రతుకు దినములు లెక్కింప నేర్పుము. దేవా ఈ భువిని వీడు గడియ నాకు చూపు. అయ్యా ఇంకొంత కాలము ఆయుష్ పెంచుము. నా బ్రతుకు మార్చుకుందును. సమయము నీ పిలుపు నేను మరచినానయ్యా. నీ పిలుపు నేను మరచితి. నా పరుగులోనే నలసితి. నా స్వార్థము నా పాపము పతన స్థితికి చేర్చెను. నీ పిలుపు నేను మరచితి. నా పరుగులోనే నలసితి. నా స్వార్థము నా పాపము పతన స్థితికి చేర్చెను. నా అంతమెటుల నుండును భయము పుట్టుచున్నది. దేవా నన్ను మన్నించుము. నా బ్రతుకు మరొకసారి గట్టిగా, నా అంతమెటులో నుండును భయము పుట్టుచున్నది. దేవా నన్ను మన్నించు. మరొకసారి చెప్పు, మరొకసారి చెప్పు అదే మాట. నా అంతమెటులో నుండును భయము పుట్టుచున్నది. దేవా నన్ను అయ్యా. మరొకసారి చెప్పు, నా అంతమెట్లో ఉన్నది. నా అంతమెటులో నుండును భయము పుట్టుచున్నది. దేవా నన్ను మన్నించుము. నా బ్రతుకు మార్చుము. యేసుని చేతికి ఇక లొంగిపోతాను. నా వల్ల కాదు, నా స్వార్థం నా పాపం నన్ను పతన స్థితిలో నా అసూయ నన్ను పతన స్థితిలో గట్టిగా చెప్పు. యేసుని చేతికి ఇక లొంగిపోతాను. నీ చిత్తానుసారం నడుస్తూ నీ మార్గం మరొకసారి చెప్పు. నీ పిలుపు నేను మరచినానని గట్టిగా గట్టిగా పాడండి ప్లీజ్. నీ పిలుపు నేను మరచితి. నా పరుగులోనే నలసితి. నా స్వార్థము నా పాపము పతన స్థితికి చేర్చెను. నీ పిలుపు నేను మరచితి. నా పరుగులోనే నలసితి. నా స్వార్థము నా పాపము పతన స్థితికి చేర్చెను. నా అంతమెటులో నుండును భయము పుట్టుచున్నది. దేవా మరణించయ్యా. నా బ్రతుకు నా అంతమెట్లో ఉన్నదయ్యా. నా అంతమెటులో నుండును భయము పుట్టుచున్నది. దేవా నన్ను నీ మందిరంలో నేను పచ్చని మరొకసారి చెప్పు. నా అంతం పచ్చని ఒలివ చెట్టు వల్ల నీకు మీదట ఉంటా. నా అంతం సౌలు వలె ఉండకూడదు, దావీదు వలె ఉండాలి. నెమ్మది పొంది సమాధికి మన్నించయ్యా. అయ్యా యేసయ్య నేను లొంగిపోతా. ఇంకా చెప్పు. యేసుని చేతికి ఇక లొంగిపోదును. విశేషముగా రూపించుము నా శేష యేసుని చేతికి గట్టిగా. యేసుని చేతికి ఇక లొంగిపోదును. నా వల్ల కాదు అయ్యా. యేసుని చేతికి నన్ను లొంగిపోతానయ్యా. యేసుని చేతి అయ్యా ఇక లొంగిపోదును. విశేషముగా రూపించుము నా శేష జీవి. యేసుని చేతికి నేను లొంగిపోతున్నా. నా స్వార్థం నా పాపం నా అహంకారం నా గర్వం నా ఈర్ష నా కుళ్ళు నా కుతంత్రములు సౌలు వలె ఫలము లేకుండా నన్ను మార్చేసినాయి. ఇదిగో దావీదు చెప్తా ఉన్నాడు, నేనైతే పచ్చని ఒలీవ చెట్టు వలె మొక్క వలె నీ మందిరంలో ఉంటా. దేవా నా స్థితి అలా లేదు, నేను అలాగుంటా. ఇక లొంగిపోతా. ఇక నేను అప్పగించుకుంటున్నా నీ చేతికి. నేను లొంగిపోతున్నా. అయ్యా
విశేషముగా రూపించుము నా శేష ఎన్నో సంవత్సరాలు నన్ను దాటిపోవుచున్నవి నాశలు నా కలలచే వెంబడించుచుంటిని ఎన్నో సంవత్సరాలు నన్ను దాటిపోవుచున్నవి గట్టిగా నాశలు నా కలలనే వెంబడించుచుంటిని ఫలాలు లేని వృక్షము వలె ఎదిగిపోతిని ఏనాడు కూలిపోదును మరొకసారి చెప్పు ఫలాలు లేని వృక్షము వలె ఎదిగిపోతిని ఫలము లేని పొగొస్తున్నదయ్యా నాకు మరొకసారి చెప్పు మరొకసారి ఫలాలు లేని వృక్షము వలె ఎదిగిపోతిని ఏనాడు కూలిపోదును మరొకసారి చెప్పు యేసయ్యా ఫలాలు లేని వృక్షము వలె ఎదిగిపోతిని ఏనాడు కూలిపోదును ఎరుగకుంటిని నా మరణ రోదన అలకించుమో ప్రభు మరల నన్ను నూతనముగా చిగురువేయని నా మరణ రోదన యేసయ్యా ఆలకించయ్యా అయానికి స్తోత్రం దేవానికి స్తోత్రం అయానికి స్తోత్రం మరలా చెప్దాం నీ పిలుపు నేను మరచినానయ్యా నీ పిలుపు నేను మరచితి నా పరుగులోనే అలసిపోయి ఉన్నాను నా స్వార్థము నా పాపము పతన స్థితికి చేర్చెను నీ పిలుపు నేను మరచితి పరుగులోనే నలసితి నా స్వార్థము నా పాపము నా పతన స్థితికి చేర్చెను నా అంతమెటులో నుండును భయము పుట్టుచున్నది దేవా నన్ను మన్నించుము నా బ్రతుకు ఒకసారి చెప్పు నా అంతమెటులో నుండును భయము పుట్టుచున్నది దేవా నన్ను నా అంతం యాకోబు వలె ఉండాలా చెప్పు మరొకసారి గట్టిగా నా అంతమెటులో నుండును భయము పుట్టుచున్నది దేవా నన్ను మోకరించి చెప్పు గట్టిగా నీ అంతం ఎట్లా ఉన్నదో మరొకసారి నా అంతమెటులో నుండును భయము పుట్టుచున్నది దేవా నన్ను మన్నించుము నా బ్రతుకు మార్చు నా అంతమెటులో ఉన్నదో నా అంతమెటులో నుండును భయము పుట్టుచున్నది దేవా నన్ను మన్నించుము యేసుని చేతికి ఇక లొంగిపోతా యేసుని చేతికి ఇక లొంగిపోదును విశేషముగా రూపించుము నా శేష జీవితం యేసుని చేతికి లొంగిపోతానయ్యా ఇక లొంగిపోతాను నేను లొంగిపోతా నేను అప్పగించుకుంటా యేసుని చేతికి రెండు చేతుల పైనకి యేసుని చేతికి ఇక లొంగిపోతానయ్యా ఇక లొంగిపోతానయ్యా ఇక అప్పగించుకుంటానయ్యా ఇక నా స్వార్థం నా పాపం విడిచిపెట్టుకుంటా యేసుని చేతికి గట్టిగా యేసుని చేతికి ఇక లొంగిపోదును విశేషముగా రూపించుము యేసుని చేతికి ఇక లొంగిపోతా యేసుని చేతికి నేను ఇక లొంగిపోతా నా స్వార్థం నా పాపం నన్ను క్షమించు దావీదు వల్ల పచ్చగా ఉండాలా యేసుని చేతికి లొంగిపోతాను నేను లొంగిపోతున్నా నేను అప్పగించుకుంటున్నా నా జీవితాన్ని అప్పగించుకుంటున్నా తండ్రి ఎన్నో సంవత్సరాలు నాయనా ఎన్నో సంవత్సరాలు నన్ను 24 కూడా దాటిపోయింది 24 కూడా అయిపోయింది 24 కూడా నా జీవితంలో ముగించబడింది నాయన అయ్యా
ఎన్నో సంవత్సరాలు నన్ను దాటి ఆశలు కలలనే వెంబడించుచుంటిని ఫలాలు లేని వృక్షము వలె ఎదిగిపోతిని ఏనాడు కూలిపోదును ఎరుగకుంటి ఫలము లేదు నాయన పొగొస్తుంది నాయన పచ్చగా లేనయ్యా ఇతరులకు దీవెనకరంగా లేనయ్యా నీ సన్నిధికి నడిపించలేకపోతున్నానయ్యా ఫలాలు లేని వృక్షము వలె ఫలాలు లేని వృక్షం ఏదో పెరిగానంటే పెరిగానయ్యా ఎదిగానంటే ఎదిగానయ్యా నేను ఎప్పుడు కూలిపోతానో నాకేం తెలుసు అయ్యా నాలు లేని వృక్షము వలె ఎదిగిపోతిని ఏనాడు కూలిపో నాకేం తెలుసు అయ్యా నాకేం తెలుసు నా మరణ రోదన ఆలకించవా నా ప్రార్థన నన్ను ఫలింపచు నన్ను పచ్చగా ఉంచు పచ్చని ఒలివ మొక్క వలె నన్ను నీ మందిరంలో పచ్చని ఒలివ చెట్టు పచ్చని ఒలివ మొక్క వలె నేనైతే అలాగ ఉండాలి అయ్యా నా బ్రతుకు దినములన్నిటిలో నీ కృపలో అయ్యా అయ్యా పచ్చని ఒలివ చెట్టు వలె పచ్చని ఒలివ చెట్టు నీ పిలుపు నేను మార్చాను చెప్పు అయ్యా పచ్చని ఒలివ చెట్టు వలె పచ్చని పిలుపు మర్చిపోయినా నీ సన్నిధిని మర్చిపోయినా నీ సంఘమును మర్చిపోయినాను నీ ప్రార్థన మర్చిపోయినా అయ్యా నేను వాక్యాన్ని మర్చిపోయినా ఆ సన్నిధిని ఆ ప్రసన్నతను అభిషేకమును నేను మర్చిపోయినా క్షమించయ్యా క్షమించయ్యా నేను అలసిపోయినాను నేను అలసిపోయినాను పతన స్థితికి చేర్చు నా అంతమెటులో నుండును భయము పుట్టుచున్నది దేవా నన్ను మన్నించుము నా బ్రతు అంతమెట్లా నా అంతమెట్లా నేను ఎలా నా ఫుల్ స్టాప్ నా జీవితం ఎలా ముగించబడు అయ్యా ఆలోచిస్తే భయం అవుతావు నేను భరించలేకపోతున్నా మరలా చెప్పు నా అంతం ఎట్లా ఉంటుందయ్యా నా నా దినముల పరిమాణం ఎంత ఎస్ అయ్యా నా అంతం ఎట్లా ఉన్నది మరొకసారి చెప్పు గట్టిగా నన్ను మన్నించుము నా అంతం ఎట్లా ఉన్నది గట్టిగా చెప్పు నా అంతమెటుల నుండును భయము పుట్టుచున్నది దేవా నన్ను మన్నించు నా బ్రతుకు యేసుని చేతికి నాయన యేసుని చేతికి ఇక లొంగిపోతా నేను నా స్వార్థాన్ని అనుసరించా నా కుళ్ళు నాకు వద్దు యేసుని చేతికి నేను అప్పగించుకుంటా చెప్పవా ప్లీజ్ దేవునితో చెప్పు బ్రదర్ నోరు తెరచమ్మా గట్టిగా గట్టిగా యేసుని చేతికి ఇక లొంగిపోదు ఇంకా అయిపోయింది నా బ్రతుకు ఫలము లేనివాడు నేనేం సాధించగలుగుతాను యేసయ్యా నీ చేతికి నేను లొంగిపోతాను ఇక లొంగిపోదు విశేషముగా నా బ్రతుకు దినములు నా బ్రతుకు దినములు లెక్కింప నేర్పుము దేవాయి భువిని వీడు గడియ నాకు చూపుము ఇంకొంత కాలము ఆయుష్షు పెంచుము నా బ్రతుకు మార్చుకొందును సమయముని దేవా ఇక మీదట నీకు లొంగిపోతున్నా నా ఆలోచనలలో నా తలంపులలో నా చిత్తములో నేను వెళ్ళొద్దయ్యా నన్ను క్షమించు నా జీవితాన్ని మార్చు నా హృదయాన్ని మార్చు నా తలంపులను మార్చు నన్ను క్షమించు నా జీవితాన్ని మార్చు
నా హృదయాన్ని మార్చి నా స్థితిగతులను మార్చి అయ్యా కృపచూపు కృపచూపు కృపచూపయ్యా కృపచూపయ్యా అయ్యా స్తోత్రం స్తోత్రం. నా అల్టమెటులోను భయము పుట్టుచున్నది దేవాలను మన్నించుము నా బ్రతుకు మార్చుము. భయము పుట్టుచున్నది దేవాలను మన్నించుము నా బ్రతుకు మార్చు. యేసుని చేతికి యేసుని చేతికి ఇక లొంగిపోదును విశేషముగా రూపించుము నా శేష జీవితం. యేసుని చేతికి యేసుని చేతికి ఇక నేను లొంగిపోవచ్చున్నానయ్యా లొంగిపోదును విశేషముగా రూపించుము నా శేష జీవితం. మహోన్నతుడా కృప వలన తండ్రి నా స్వార్థం నా పాపం పతన స్థితికి చేర్చింది. సౌలు యొక్క పాపం అయా శాపముగా మార్చబడింది. పతన స్థితికి స్వార్థం చేర్చబడింది. దావీదు నేను సౌలు వలె కాదు పచ్చని ఒలీవ మొక్కనై ఉంటా ఒలీవ చెట్టు వలె ఉంటా. అయ్యా దావీదు వలె నీ మందిరంలో పచ్చగా నన్ను ఉంచవా. అనేకులు నీ వద్దకు నడిపించే ఒక నా మాధుర్యాన్ని ఇచ్చే ఒలీవ చెట్టు వలె నేను ఉండాలా. నీ మందిరంలో నివసించే కృపనిచ్చావు. పచ్చగా ఉండే కృప నాకు దయచి పొగరాకూడదు. నేను నా మాధుర్యాన్ని నేను ఇవ్వాలి. అనేకులు నేను స్వస్థపరచాలి. అనేకులు నేను బాగు చేయాలా. అట్టి కృప అట్టి భాగ్యం నాకు దయచి దీవెనకరంగా మార్చు. ఈ మాటలు ప్రతి జీవితంలో ఫలభరితంగా మార్చు. థ్యాంక్ యూ లార్డ్, థ్యాంక్ యూ లార్డ్, థ్యాంక్ యూ లార్డ్. ప్రార్థిస్తాం అందరూ కూడా. పరిశుద్ధాత్ముడా వాక్యం ఈ మాటలను బట్టి ప్రతి జీవితంలో ఫలభరితంగా మార్చు. దీవెనకరంగా మార్చు. అభివృద్ధి దయచేయి, నెమ్మదిని దయచేయి, కృప దయచేయి, సమయం దయచేయి, ఫలించే కృప మాకు దయచేయి. దావీదు వలె ఉండే కృప మాకు దయచేయి. నీ మందిరంలో పచ్చగా ఉండే కృప మాకు దయచేయి. పచ్చని ఒలీవ చెట్టు వలె ఉండే కృప మాకు దయచేయి. మరణము లేని ఆగిపోని దీవెన మాకు దయచేయి. అయ్యా పచ్చగా ఒలీవ మొక్క వలె ఉండే కృప నాకు మాకు దయచేయి. ఎప్పుడు పచ్చగా ఉండు. నీరంతా ప్రపంచం అంతా కమ్మినా ఒలివ చెట్టు బ్రతికింది. అన్ని సమస్యలు శ్రమలు వేదనలు ఆయన నిలబడుతుంది. సంఘంలో ఇలాంటి శ్రమ వ్యాధులు సమస్యలు వచ్చినా నేను పచ్చగా ఉండాలి. అలాంటి కృప నాకు దయచేయి. నేను ఫలించాలి. నేను ఆగిపోకూడదయ్యా, నేను ఆగిపోకూడదు. అవునయ్యా, నీరు శ్రమలు కష్టాలు నీళ్ళ వంటిగా వచ్చి ముంచేసిన ఒలీవ చెట్టు ఆ శ్రమలకు అన్నిటికీ తట్టుకున్నట్లుగా నా జీవితాన్ని కూడా దావీదు వలె ప్రతి శ్రమను తట్టుకొని దేవా నీ మందిరం నన్ను పచ్చగా ఉంచయ్యా, పచ్చగా ఉంచయ్యా. నీ మందిరం నన్ను పచ్చగా ఉంచు తండ్రి. ఏనాడు కూలిపోతాను నాకు తెలియదు. ఏనాడు నా జీవితం ముగించబడుతుందో నాకు తెలియదు. నా బ్రతుకు మార్చు. ఇక లొంగిపోతాను. నేను నీ చేతికి అప్పగించుకుంటున్నా. నా బ్రతుకు మార్చుకుంటున్నా. నా పరిస్థితులన్నింటినీ మార్చుకున్నా. అసూయ స్వార్థం అంతా వదిలిపెట్టుకుంటున్నా. కుళ్ళు కుతంత్రం వదిలిపెట్టుకున్న ఓర్వలేని స్థితి అంతటిని వదిలిపెట్టుకుంటున్నా. దేవా యథార్థత నాకు దయచే నాయన. పచ్చగా ఉంచు, పచ్చగా ఉంచు, పచ్చగా ఉంచు నాయన. కృప దయచే, కృప దయచే, కృప దయచే, కృప దయచే, కృప దయచే. యేసుని చేతికయ్యా
ఇక లొంగిపోతానయ్యా, లొంగిపోతున్నా నేను. నా స్వార్థం, నా పాపము నా పతన స్థితికి చేర్చింది. స్వార్థమే యేసుని చేతికి. ఇక లొంగిపోతాను. నేను నించోను, ఇంకా అయిపోయింది నా బ్రతుకు. నీకు లొంగిపోతున్నా. నేను మార్చుకుంటున్నా నా బ్రతుకు, నా జీవితాన్ని మార్చుకుంటున్నా, నా బ్రతుకును మార్చుకుంటున్నా. మార్చుకో బ్రదర్, మార్చుకో, తీర్మానం తీసుకో. నీ కొరకే ఇంత సమయం ఆరాధనలో కేటాయించింది. నీ కొరకే దిక్కులు చూడ మాపేసి దేవుని సన్నిధిలో అప్పగించుకో. ఆలకించుమో ప్రభు, ఆలకించుమో ప్రభు, మరలనూతనముగా చిగురువే. రెండు చేతులు అందరూ కూడా యేసుని చేతికి ఇక లొంగిపోదును. విశేషముగా రూపించుము నా శేష జీవితం. మహోన్నతుడా, కృపగలిగిన తండ్రి, ఈ ఆరాధన మీ చేతికి అప్పగిస్తున్నా. వాక్యమును మా జీవితంలో ఫలభరితంగా మార్చు, ఆశీర్వదించు నాయన, దీవించు తండ్రి, బలపరచు నాయన, ఈ అభివృద్ధిలోనికి నడిపించు, ప్రగతి పదంలో నడిపించు. అందరం కూడా కళ్ళు మూసుకొని ప్రార్థన చేద్దాం. వాక్యం ప్రతి బిడ్డ జీవితంలో ఫలభరితంగా మార్చు, ఆశీర్వాదకరంగా మార్చు నాయన, దీవెనకరంగా మార్చు నాయన. అందరం కలిసి ప్రభు సన్నిధిలో దేవుని స్తుతించుదాం, ప్రార్థన చేద్దాం. కళ్ళు మూసుకొని ప్రభువా, వాక్యమును ప్రతి బిడ్డ జీవితంలో ఫలభరితంగా మార్చు. యేసు క్రీస్తు నామములో అడుగుచున్నాను తండ్రి, ఆమేన్.